มาใจว่าตัวเป็นแน่งเอาจิตว่าตัวเป็นแน่งแล้วเลี้ยไปอยากจะยึดไปอีกชุดซ้อนจ้ะเลี้ยไปว่าหลายแล้วไปอีกว่ากาลูมาไปอีกเลยสีจับจังว่าหลายแล้วว่าจะแล้วว่าไอ้ดูหลังตัวว่าอย่างที่เล็กเก่งคุยห่างหัวเหล่าหลังแล้วได้ชุดเลยสีเจ้ากว่าเช้าให้ชุดบอบินพอหลังจากเลี้ยเมาเอาต้นเลี้ยเมาแล้วหูสีเอาไปชุดเลยสีว่าอย่างเก่งแล้วจุดยาชุดแล้วพอหลังเลี้ยเมาแล้วขี้ชายสีว่าชาหาเท่าเสียงจาหลังก้องว่าคันรอหอแต่ชวารอหอแต่แล้วว่าบุรวันโจยหลังว่าสิเนาชีบังอีขี้ห้วยสอสายอย่างนั้นแล้วตุ้ยไหลก็ที่ช่องถึงที่เจ้ากาเสวะเทว่าเหลี่ยมเก่งแล้วว่าเทอบุรุษคงที่ว่าเหลี่ยมเก่งแล้วรู้หลังไปขี่ซอยสีหลังจุดเตะสิเลก้องแล้วว่าเขียมเป็นเทเลยถอแล้วว่าเหลี่ยมสิเลเก่งแล้วดวงขาสิเลเหี่ยวดันรู้ไปอย่าตื้อไหลไปใส่แล้วดันตื้อไหลก็จะเป็นรู้หลังไอว่าซีจริงว่าโจหรู้หลังแล้วชิงจังก็เวทไหลว่าสาวเหลี่ยมเก่งชิวจุ้ยหอยหลัง平安แล้วหลังตุ้ยหลังหอยที่เอาด้วยหอยจูเท้าเว้ยหัวแล้วหลังก็เหลี่ยมเก่งว่าเหลี่ยมสิเลเก่งสิคุดปุ่นสิงก้องไอ้ว่าโซ่สิเลคุดปุ่นสิงก้องไอ้ว่าสิโป้ไหลมันสิก้องว่าหลังควันเอกสิเลจ้าคุดก้องไอ้ว่าหลังเหลี่ยมเก่งแล้วชิวจุ้ยหัวหลัง平安แล้วหัวหลังตุ้ยได้ว่าเป็นตุ้ยโผชุดสวาจับอีจำชุดสวาว่าจับจำตัวลายจับจำลายตอนนั้นมันทางแห่ซ้ำพุยจีชิบไอ้เจ้านี่แม่นบัดลองปัวเต้ตัวโหจิปัวปุยแล้วซ้ำพุยหนอหางตัวโหชิ้นชายละเกี่ยวปูแล้วลำตะมุตเต่าเชียงลูกขี้ตัวเอแล้วไว้เจ้าว่าฮามีปุเนจ่าโชปุเนจ่าชายปุเนจ่าเสร็จจ่าแล้วว่าหุยหยังแล้วถ้าถึงเอาไปจับอีจันไปชุดไอ้สีว่าเหลี่ยมเก่งเอวแถวก็เป็นเหมือนยังไม่พักสักความที่จีนเจ้าที่จีนเจ้าบุได้กาสีเสนะที่จานเนี่ยปุยนอจังเนี่ยซ้ำผุยแล้วรู้น่ะจะไอชิโนเตกุ้ยแล้วชิลับกุ้ยจี้ไทยแล้วกินเจ้านอยาบุนเอแล้วชินใช้ขี้ตาเลยอัมบุนเอใส่ปอสีเอาไว้จังปอสีแล้วลูกขี้ตีคุดเองจริงกุยโลเหลี่ยมจะหุยหังเก่งแต่ไม่รู้ไหนไปเฮาเหลี่ยมลูกกองแปะว่าคุดเซจูนแกจิว่าไหลปอสีจะเก่งอัมจะเลยกองเตะเขาว่าปลาซิมจุยเกาะเพราะว่าปลาซิมจุยเกาะแต่บิมาใจไปปอซีกินแม่เสียวเหี่ยวเลยปลาก็ปลามาใจว่าหลังไปขีดตลอดวางอาศีกงจะเลยต่างนาเลียมันใส่ขีดกงมีจะเป็นไงยาห่อเลยแล้วหลังเทหลังตูขี้ไหลแต่บิมันทางกุยจับอีเจียมอีหลังเสียลูกเทเคียกุยแล้วจับอีเจียมลูกเทกี่คุยสามโบจัดเราหลังโบทันกองเต็งแล้วแถวจะเลยจ้าหาข้าเจ้าจับเยี่ยมเทกีข้าโหลุยซีซ้อไปบูที่ซ้อไปสิลุหลังเลยสูก็เลยไอ้เจ้าที่บูดากาสิจะเลยปอซีนะแล้วจะเลยไปสิตั้งหลังในห้องเช่าใช่กระบี่ลุ่มทางกุยจับอีเจียมแล้วลูกกุยจับอีเจียมแล้วลูกไปแล้วกุยอะไรเลยอุซีหลังจวนเนี่ยแกเบียหูจำเสียเกี่ยวใต้เจ้าสิเลยลูกขี่ยาที่แล้วว่าหลังก็แล้วขี่อันนี้คัดเซฟคัดอุ่นกำลังไปจูหาสิไปหออีติจะเลยกองเตะแล้วลูกเบียหูแล้วลูกที่เป็กโจคันคุยโบเชงจะเป็นถ้าเป็นรูปบุญโซชีสิงเดสิกุยันยอว่าการรูปทางคนจับที่ต้องช่วยจับที่ต้องรู้ไหลแล้วติขี้หองแล้วปอสีขี้หองไปที่ชุดสีอุลุยแคบสีเอเกียวก็ไม่ใช่
啊！保持的点啥？你来因早说保持，你要欢喜欢喜，今日我要保持。你看人出事水滴打落来，就是圣地。所以今日我你人买梅我不讲，死了个出事。所以自己一个王鸟梅咱的佛世尊，我无变逼四行，你怎能跳我知好无？你讲梅哈密事大啲世间为一个查某出事，安怎恰事个歹命？第二项，安怎为查某真正恰事，特别真正好命？第三项，哈密事为查某真正水，真正歹命？第四项，哈密事咧查某个真正水，个真正好命？咁样有路诶。你人爱听，我人爱听，唔使讲，爱听。哦，一个人大啲即时，伊看人无通食，了伊真正自私，伊无保持，也是人暗地做老作，每看爱去保持啊，买啦，我无相信这保持。伊无保持，了伊生地个像个鬼啊呢！几粒去生地，几粒去生地，因为去生地是啊，唔特定啊类嘅人，安尼款嘅人爱出事啊，真正恰事，个真正歹命，这里是头一项。他那真正恰事，个真正好命。一个人啊，那是圣地像个鬼啊！那几粒去圣地，几粒去圣地，特别心肝女，你来讲阿嫂，我无通食啊，一口去食。但那是去食来讨一盒，那是听我报时，和我公司一块2块。伊这个人爱出事，真正好命，特别真正恰事。嗰一条，哈密事节出事，安尼水就歹命。这个人巴士无，看到人不要压泪出来倒下手，看人去讨物件，甲伊讲，无啦，去别位，去别位。特别圣地真正好，按圣地这个好是对是大人，有当时是大人骂着伊呢。Yes， 笑，阿妈，我做安尼淡薄你分激气呢？哎哟 ，sorry 哈，伊身体好，伊爱出事真正水，特别因为伊无保持，伊真正歹命，水歹命。嗰一项咱要知，哈密事这个查某出事水了个好命，这个人啊看着人艰苦，倒下手人。伊要保持，了要骂那是骂着伊本无去圣地，伊爱出事真正水，个真正好命。然后为人看阿妈那是骂死阿妈、臭阿妈，呀，就是把嘅，那伊就令阿妈国爱。阿爸阿妈无国爱，你知啥物？国爱拍照目睭。阿爸阿妈都无国爱，虾米事我叫国爱？伊做来，所以就是不达讲啊，对是大人爱识字，唔通如令，唔通理，唔通骂。安尼你拉骂如令，你爸母是你做着你家己。按这条经不达有讲咯。啲内 occasion， 这个 occasion 啊是讲啊，你也是白刷，你也对风的拍来，你也是风的位，惊着这个受风拍这个面，你目睭看无着。嗰一项你讲，夜头起了配暖，你人出来看夜头起啊配暖，
亏到家己，所以这个就是讲啊，你敢做乱啦，是大人着家己，行孝真正好啊，那是行孝者。有个人爱行孝，阿爸无啦，阿妈无，看哪有人要行孝，甲阿爸无，但是阿妈佫有。我阿爸无，阿妈不无了。各位问有没有？各位明白，什么事有个人来出事有累，有个人出事巧。这个真正要紧，咱大人知，无事所来的，无得吃，真正明一看到，不是一看到那一家一回想坐仙了分看到，那是熬坐仙的人，有时坐个真正深，个看到死过落汗了，一看到正是伊还没来啊。无事所阿家的，无诶，你甲了阿家看了正是切好大诶。人不得讲啊，正事伊若是看到人艰苦，伊要报事，伊要出事有累。正事伊累大上个牛车链，伊不要紧嘞，嘛都不要紧啊，伊闲啊，伊啥闲啊，伊就是安尼，伊是讲啊，对我人负的家事。像我是出家人了，你村卡礼貌较无，白日应该拍到你路较无好，是安尼伊教路，比较是伊捌听经了，咱暗的叫做礼貌。你看我人的礼貌，我就坐较悬，我来坐平平，甲你人袂使。了，你人若是有对出家人有礼貌，特别人出事，爱较关心的人。我想我今日咪讲小姐，因为我阿无管无好事，我谈就爱去。我今日真正大日，我大啲本来我系工课呢坐。那这几日了，人在坐成暗爱上家事，了。石浪的暗暝爱上家事，拢总是我是讲话，所以我真正人真正无闲。了到这边为止，先是人买问我 stop 啦，人问我直接讲啦，了无系 engine 无系 battery 啦，我battery 了我 stop 啦，了outside gas 会使问大把边，人们会使问，你看大陆无明白，你会使问，แล้วรุ่นไหนเบกแกโอคุดีลูกขี่บีเอ็มลูกควายหลังกันแล้วกาบุตังสรนังกัจจามิธัมมังสรนังกัจจามิสังฆังสรนังกัจจามิกายเท่าที่กายพุทธสัจเจงแล้วถ้าเป็นได้回想出来讲这个好嘞Fatherปานาติปาตาเวรมณีสิกขาปดังสมาธิยามิจิกายไม่เท่าเทสดตัตะกอยลันชุสีลันชิญาโหทันจักขาปดังสมาธิยามิอิสกายไม่เสียอิมกาเมสุมิจจาราเวรมณีสิกขาปดังสมาธิยามิจิกายไม่เพี้ยนว่ามุสาวาดาเวรมณีสิกขาปดังสมาธิยามิต่อกายไม่ลิ้นจิ้วสุรัมเชปมาดตนาเวรมณีสิกขาปดังสมาธิยามิอานิปัญจสิกขาปดานิสมาธิยามิอานิปัญจสิกขาปดานิสมาธิยามิแล้วแบบปาธนาเสียงกันเลยปาลุเสียงกันเลยตะปอลัง
จะเลยการจะกองเตเบหอยอิดังเมญาตินางโหตุสุกิตาหนตุญาตโยอิดังเมญาตินางโหตุสุกิตาหนตุญาตโยอิดังเมญาตินางโหตุสุกิตาหนตุญาตโยแล้วโลไลหวยยังอังกงสิเมงตัวที่ชูไลตัวที่บัวบินสีบินเอตาวตาจามเฮหีสัมปตังปุญญสัมปดังสัพเพเดวาสัพเพสัตตาสัพเพบุตตาอนุโมดันโตสัพพสัมปติสิทธิยังสาธุสาธุสาธุแล้วว่ายำเชกิ้งก็ลังต่อจำเชโฮโฮเบียกินไม่ใช่โดวิจจารณสัมปันโนสุขโตโลกวิดูอนุตตโรปุริสดัมมาสารติสัตตเดวามนุสนังบุตโตภะคะวติสวากขาโตภะคะวะตะธัมโมสันดิติโกอะกาลิโกเอหิปัสสิโกโอปนัยโกปัจจตังเวดิตบุเวโนหิติสุปฏิปันโนภะคะวะโตสาวกสังโฆอุจุปฏิปันโนภะคะวะโตสาวกสังโฆนายปฏิปันโนภะคะวะโตสาวกสังโฆสามีสิปฏิปันโนภะคะวะโตสาวกสังโฆยาดิดังจัตตาริปุริสยุกานิอัตตปุริสปุกกลาเอสาภะคะวะโตสาวกสังโฆอหุนิโยปหุนิโยดักกินิโยอัญจลิกรณีโยอนุตตรังปุญญเกตันโลกัสสาติยันดุนิมิตังอวมังกลัญจโยจามนาโปสักุณาสัสโดปปะกะโหดุสุปินังกันตังธัมมานุภาเวนะสุดาวินัสเมนตุยันดุนิมิตังอวมังกลัญจโยจามนาโปสักุณาสัสโดPapa gahudu supinang kantang sangganu bhavena vinasamantu Today Tamas Phing An King Thu Ho Long Chong Ka Lao Phing An Mr. Sim Long Chong Anapinaji Ka Lao Gui Lao Long Chong Lang Ka Lao Phing An Family as usual So Lo Lai Watana Le Kong Tampo Dama Ho Lo Lang Chai Eki Sanga Huchi Wa Kong chính ra chỉ lặng, ý con ăn quá sự hút cao to lặng, quá bay hút lặng, tapi bay hút thì bay hút na, ý lặng bù bình tức, ý lặng trôi mi kia, không phải cha hút cao lặng, actuallyจะเป็นปุ่นคุยจะเลยถ้าไม่มีการสิเกี่ยวกับหงส์ถ้าไม่มีการสิเกี่ยวกับกาว what is religion what is customอันนั้นจะเป็นจริงจังจำปะกันแล้วห้องเสียกาวจะเลยลงจ้องกันแล้วทำขี้所以每一块他们是Buddhism伊所唔知所以他那这边我吃淡薄人知真正若是讲啊咱要知他们是Buddhism 教讲一个人到伊正足来出世四行未走，伊到嚟出事，就咗有老，就咗有病，就咗有死。咱第四行死了，伊个就出事，到这个四行断根条条，
一个 round 过一个 round 过一个 round。布达讲，再无达达人生老病死，死了个出事，出事了个生老病死，生老病死，生老病死，越接到。布达讲，未算，因为咱一过来出事，有当时咱大苦，想讲咱的亲戚好的亲戚死，离开世间，了咱好。不达讲，你再无一达达人来出事落久了，甲到咧目油翘起来啊！咱的目油安尼几滴翘起来，咱来出事来死，出事来死，目油较济过全世界的水。有人看一个目到我咧气平冷，你看咧海啊！安尼水安尼济，咱若是想，哎呀，讲全世界的水，我目油较济过全世界的水，安尼哦真正惨。但说不达讲啊，达人死了，好就出事，出事了就来打这个苦，这个苦了有当时有苦是流目油吸起来，目油安尼济。我一道呼的讲经的占声讲虾米呀？你再无有当时咱来出事，唔是出事做人，有是出事做禽兽。禽兽人也都夺咱的阿毛棍，唔通讲伊自然家己死的，用多夺阿毛棍，佢咧血污出来的阿毛棍，安尼借咧血扣起来，较借过全世界的水。所以有人看不到讲来出事是来打苦，就是虾米事啊？阿莫话讲 repeated births and repeated deaths， 死了个出事，出事了个死，死了个出事。三摆他那将一个实讲不达讲的话，我唔捌拄着一个众生故事，唔是我的亲情。所以今日你看，实在我讲起来，那是要讲起来，路人故事是我的亲情，我本是路人的亲情。因为咱真了这个苦海太久了，你实心无知道故事是我阿爸，无知道故事是我后生，这个不是我讲的，不达讲 ，impossible to see any being， 唔捌看亲情噶咯。所以咱真了安尼啊，不达讲应该就要切了，唔通渐渐讲老弱要来出事，老弱要来出事。所以这个不达讲，到那是要安怎，买来渐渐来出事，就要安怎做不到家。还没数一个人死了，就要去出事，因为在我的点声，伊渐渐有了这个三毒，贪、性地、妄想。你说身份有当时有贪。有当时起风的时有生地无咧，爸爸去生地无吧，达人有，敢若是无生地，唔使来出事做人，家都是有生地。因为就安尼看，因为你看，那是虾米禽兽无你去做着你啊？你看你去打着人呀，人也加入，虾米事加入？生地啊，死鬼啊！你打我做虾米？好加入去，你加入有危险，咁啊加一咁问死。所以拢总是对一个三毒，贪、嗔、痴。咱当人真正搞，这三项是行，贪心的行，性地行，甲这个叫做妄想无明白的行。当人搞下名，下讲这个三项是叫三毒。他们书不咋讲，这个三毒是真正毒，因为有了这个三毒，人若是死了。一定就个要出事，你要出事啊咩啊？达过啊，1000过一出事啊，来做人，1000过一来出事啊，会使讲999过，伊要受苦的所在。虾米是叫做受苦的所在？第一个禽兽、恶鬼、妖精、妖怪。久一道，伊贪来出事做人，人家说不达讲啊，真正坎坷来做人。有一日一个人问不达，
佛世尊，你讲来出世做人，真正坎坷，安怎坎坷？你讲下我听下未？好我一个心理批评，不得讲啊！你知无？那是你要知，要来出世做人，安怎坎坷？伊讲啊，大地这个 ocean 死海，有一只青眉菇，伊大地海去扫来扫去，伊袂使大日浮起来，伊是100年一斗会浮起来。大地水面一个淡布龙野壳。大的野壳，按100年一斗，这个青眉菇目睭无看，伊暗暗浮伫水面，暗暗加只去弄着咧淡布龙，会贪味。按叶回想讲，佛世尊啊，ocean啊，这个死海安尼大，淡布龙安尼细，菇安尼细，要来超度看这个老人来动，老项物件来动着，是真正坎坷。你听好好不得讲，阿弥古，这个古要来当着咧淡布龙，甲差不多一个人死了失败了，搁要希望搁要来出世做人，较差不多像甲这个青眉菇要弄着咧淡布龙，所以这边我们再头一项来出世做人是真正坎坷。到今日老人来出世做人，老人要紧，唔通失败，唔通失败下面，唔通讲做着唔对了，死了去出世地狱，还是禽兽，还是恶鬼。各人的责任就要正少就要顾这个项，到安怎又要顾，莫互我失败，就不了讲有3步。3步什么？头一步看到人坎坷，刀下手人。世间巧的人真正多，所以今日像你阿爸离开世间了，看那咱行佛路，咱无烧银纸，无虾米，特别真正多亲戚5个朋友来。伊无开着淡薄水，无来买银纸，伊垃圾无爽。了，看那佛教的人是安尼，伊人接受白金。了，这个白金，若是讲无水的人，伊摕这个白金来用。有水的人，一定来呢。有水的人好吹下面。有类的人，伊人安怎做？这个白金伊摕淡薄来用，因为人出这个白金，希望讲啊，你说师妹，我未晓做半行，我掺淡薄白金啊，看你人要买龟子拜啊，咪做咱加减摕，出来类，你人若是讲亲像5个，莫用这个类，多时看大陆，有时老人家，有时看这个学堂。有时读册囡仔无钱通买册，这个就是保释了这个功德，给这个老人，系这个老人的名。In memory of Mr. Sim， 我人学学堂200块、100块，还是讲学学堂会叫做综合金。这个叫系个名，功德一谈。所以这个是不利的路，做好回向。好一谈，不能是一谈。特别咱来想看，风俗咱唐人达过假是讲啊，你说心好命，在我是好命，有厝有虾米，有阿摩楼，有摩托车，死了咱本就要有可以淡薄一间厝，可以摩托车。特别咱来想看。所以这个安尼，因为安尼爱人搞这个纸摩托车、纸厝，咱来想看，那是这个有影，格林亚人无做，法人无做，阿摩人无做，德国人无做，美国人无做，干了无做，拢总无谈，无半项，是咱中国人有做才有谈。所以这个物件，照不大讲，
开一个类老人无贪半项。actually 无样，你看福建的在内，福建的在内，你看迄个人真正听我讲，你听一条故事。甲18户的点声，一个人越敲，伊人红某一间厝内，一个查甫甲一个查某，老查甫甲老查某，越敲甲300有一条，讲破布叫人家出来，伊破伫家只，敲红某公司一块布。若是要去食军都里教员，伊某去的时，某摕这条破落去，了伊去。伊某转来了，也这条布互伊查甫人，了查甫人破了才去。做这甲18不大的点声，这个两个人去听经，听经了佛讲，你再无大啲世间，安怎为人来出事真正巧？安怎为人来出事？安尼好呀！伊讲对一项呀，无几项一项呀，这个一项是对这道路来。伊看人坎坷，伊保事，咱伊听佛的讲经，因为保事人正学，正学了伊后世要来出事好嘢人。咱你想，哎呀，我只是来敲甲300，我人老人红只公司一块布。我就是未晓保事，我来保事好，我来保事。特别因为伊敲过头，伊要做好未做，因为虾米算？伊举这块布要去保事互佛的时，行到半天的时上，我来保事落去了，我无趁出来，我无趁出来惨，袂使5-3万嘞，5-3万嘞坐了听经，无保事袂使，无保事我原在我做敲。咱万个古一个心叫伊讲保事啦，一个心讲，你来保事你惨，你无通去行，你保无通去行，大啲厝袂使保事，一个讲保事，一个讲袂使保事，这个是叫做 conflicting mind， 咱的心对格，心之乱。你再无人，伊安尼叫两个心之对格，甲306点，无佛的点声无时间，伊讲日头落山。老王甲300半暝12点，半暝12点加提了，就加提了。伊讲哇，安尼几点钟我点点，一个心讲保事，一个心唔通，一个心保事，一个唔通。来讲加嘴去讲哦，叫保事啦，这块布来行去佛的面前，放落去佛的头前，佛世尊啊接受我这块布。And then 一行出来时。哇！拍赢，啱大啲险顶听经，有一个王，这个王就听到，虾米事？这个人讲拍赢，那王无输家，这个拍赢，也唔知讲伊无在要反对政府，做王问，咱佛在讲，哦马哈拉家，这个人问，虾米？伊讲拍赢是虾米啊？伊要保持这块布啊！5-6点钟大啲嘅心嘛，一个讲保事，一个讲唔通，一个讲保事，一个唔通。安尼王听了，哎呀，真正可怜。安尼款嘅人本来听经，安尼款嘅人这条布呢，某人公司本来保事，佛一日佛烧伊30条嘅布，无要紧，佛可以加金崩。可以讲去抽出水，抽虾米地势，尊做上啊伊嘅金崩。所以佛一日随一边好野人。这条经是不大讲，这个咱这个萨迦曼的不大讲。And then 加一时了，出事做 King of Benares 嘅王了。所有人来看，不大讲，今日人看，虾米事为人来出事，有累无累，就是对一项保事。特别保事是保事，有的人保事伊心无相。你再无有的人伊保事讲，来啊来食，伊叫隔壁来食，这个来食，再请讲隔壁人就Mr. Tan来食，Mr. Tan来食。特别有的人啊，伊来了就要紧，伊带囝带孙来，咱若是讲伊若是伊的心若是有自私，
死鬼我请伊一人来带，伊囝伊孙呀后面啊，哎呀，你看，所以大量惨就垃圾了，因为虾米事？一看就上济人来食，死鬼害人就算了后面的人食无。这个是一项越保尸有惨着垃圾，搁第二项无听到大人追来一碎累，哎呀，今日我开咗400-500块，哎呀，拍算哦，唔通开安尼济，到底人的凊彩啊，要互人食，要过道汤互人食就好了，后面就要开安尼济累，伊拍算，所以这边你看无得讲，因为伊心有了大量的心，very noisy。有了大念的心，特别啊，伊渐渐讲有执着着，所以还来出事。大富王特别累大像个牛车链，你人捌看无？有个人真正好夹，特别伊所搭的卡车古生台啊，伊所买摩托驾驶来龙冠的，伊若是去万山买，伊是买富囝，特别是millionaire来。所以这边不大讲，因为伊保尸伊有福气来做大富翁，因为伊执着，伊也无咧福气，通来贪好野人的富贵，所以不大看着。那有的人你看，伊这保尸的点声，伊大量，那是假假我是做去食啊，我家来路人的厝内做头家多弄。有的人保尸伊讲阿伯哈，1块银好啊。有的人伊保尸死只老去食，饲意思啊，也500钱也是600钱，掂的讲，那阿伯叫我，当掂落去。所以这个啊，伊是大量保尸，特别伊的心是对伫道路，伊看衰咧去食，伊用掂了无定就家老涂骹好，为了去食就扣起来。所以这个就是不得讲，因为伊人保尸。甲有一个大热心，伊来出事好野人，特别是较下贱的人。特别你看有的人伊保尸啊，买物件，哎呀，这阿伯去食是去食，阿伯来，我好你，我所以摕好好的物件互阿伯食，不要紧，伊路边手旁，伊拣好好的盘，虾米缀互食，有的人互去食啊食，伊拣破盘，所以拣好好的盘阿伯你去食。因为看无看衰这个去食啊，伊爱出事有累个关顶，所以你来看伊来出事好嘢旺囝旺孙，但嘛好嘢做生意做菜店嘛，你去到咯，人是讲，头家，特别这个大妈咧，去到咯人厝窗啊互伊行，所以不得讲保尸是保尸，心无相，结果伊无相。所以今日咱拜佛的人不得假，人要脱离这个苦，唔通失败，爱做3项，头一项爱保尸，按这个保尸去食啊，保尸出家人，伫这边清查，出家人伊人清气，伊人无乱做，所以不得讲是背地，有的去食。伊人是乱做，他们本做他等你看，伊去到路，伊想讲啊，无听着，伊无戒无虾米，所以因为伊无戒，伊乱做，你保尸啲较无肥的地，所以你这边清查，人过一个肥地不得有讲啊，你人唔通想讲保尸出家人较关顶，过一项有2项的肥地，不得叫人。会记住以前路行，保尸爸母是真正肥地，一个人唔使来暗，唔使哭口，唔使牙咬，唔使牙齿啊，特别接尾渐过夜爸母4项，伊达过真正过夜爸母对食，伊家己有通食了，要看我阿爸阿妈食够无。这个人是行孝的人。第2项，伊若是渐过伊爸母，对伊的爸母有穿3块无？你人这边咱大马来西亚的人啊，真是啊才气，因为虾米事啊？马来西亚的人啊，
安怎桥本有一条衫裤，特别我先捌看斯里兰卡、邦格拉德什、日本，我去敲个糖地 plastic 嘅地来做衫裤，嗰唔是大波是查某来，按你看样嘅敲个安尼印度，所以个啊，咱做囝儿嘅责任，就要看父母清教育无。第三项。咱就要看父母大爽无，第四项，咱的父母若是破病，咱要看顾伊，互伊有食药，带伊去找老君。啥物事咱就要有情甲父母，因为逐人出世的时，细细食的时，妈那家己大，对伊食的牛奶是阿爸阿妈买来的。食了真使袂记咩？袂使，所以这项爱会记阿爸阿妈，魔鬼出汗的泪，买互囝食细汉甲大汉伊食，拢总顿是阿爸阿妈的，所以到伊饲你就饲伊到对，你就爱有情。第二项你知无？细汉你出世来偷滚滚。大汉阮偷滚滚咩？阿爸阿妈买衫裤，衫裤毋是秋玲叶，也是金蕉叶去加了来填补，拢总魔鬼出汗的泪，了好多人摕来穿，买了穿，所以这点钱会记，所以你就要顾阿爸阿妈食穿。你知无囡仔细汉为囡仔爱生肥啊，生肥。咱阿爸阿妈逐个互囝大就爽爽的所在，把这路人若是大汉，那路人看着你，路人买厝，房间头前楼是 master's room， 我甲我 husband 要大，阿妈你去大后尾张间去，迄个张间啥物啊？在啲张间内面铺纸啦、咸糊啦、沙林糊啦、米粉啦，了处处做教阮甲阿爸阿妈。家雀啦、新汤啦、鸟鼠啦，拢总大下面，拢总大下面，汤啊无啦，那是 store room 来。阿爸阿妈你去大 store room， 要你大啲 master room， 讲，这个无对了。你袂记讲阿爸，你细汉的是阿爸阿妈，互你大就一条爽的所在。今日你来看袂起你阿爸阿妈，塞你大啲 store room， 这个是无惊好了。第四项你知无啊？细汉甲大汉，你门啊，老君的庙开偌济，甲咱老师就好唔使讲，逐人就食唔着个老师，古时的老师啊，用南边你知无啊？古时人讨，若是讲啊，这查某呢有身份，这较老的安弟较知，有身份呢，甲亲戚讲个，你有破满无？你有破满无？你捌听着无？我只车咧破满来做南边，万一有讲去 supermarket， Wonderson 那紧无？你每人看，若是讲老师的点声，佫落雨天啊，规间厝北咧大咧惊咧，万一久啦，就这个囝一房，这个南边就无够用，规间厝升级。你看，一个房都20-30斗。阿妈无起风，因为阿妈摕咧屎来看，哎呦，我囝屎甲袂好，这老君的药食了无啥物抓，有时阿妈佫摕来味啊，你啥物事来要看，啥物事这个屎安怎安尼有血片片，伊来味，我囝的屎臭糊的味，咸糊味，臭。把日阿爸阿妈老了，倒成了就风沙了。放屎唔知了，要叫我叫我家己不知了。死鬼阿妈，把你将马路都看到了，做咩落去衰啊？你自己干嘛了啊？你讲的看哦，唔通哦，这个物件袂使哦。古时路自己放咗30-40个，伊唔捌内路，他那路来做咩的啊？你看有法度无？所以这个不得假。咱拜佛的人，唔使惊，你惊高咧关，
พุทธะก็มาเตปิตุปัตนังพุทธาดาราสาสังกาวลุยเอากอเลแต่โบลุสิทิ้งเตยหลังตาปอหลังชาบอหลังลุสิเสียงตาปอหลังเอากอโบเอากอเกี้ยสิทิ้งเตยหลังtapi cinta jelang ancak yang cinta jelang wabin tiko lang lai kong Mr. Tanชุดตำโบตาลังชุดจะดีกอคอนะว่าเขาจับคอละจับคอลังคารุโทกอคอรู้เขาจับคอจะเป็นอุตังสีโบแกก็จะกุยมียามเก่าบูเก่าว่าขันคอแกหอตำโบแม่โซจิเลบูดาก็อันนี้มันเกี่ยวไอ้กนั่นแกถึงควายล็อกโคสีวาบินเจ้าไรกอลาบินแล้วจะกอวาบินอามาวาจิกุวากง charity begins at home โซโลลังเบปอสีบูดาโบกาปอสีลุยชิยาตีมาโลลังเบลุยไลมิสเตอร์ซิมเบปุนลุยอะไรโบบูดาโบกาเนี่ยบูดากา I practice charity จะมีกอเลยแก่ถึงตัดตะลังคายเก่าเจ้าเก่าเชงเก่าเดินลูกกอวาบินโซบูดากาหลังนั้นสิตัวสามบูดากาสิguarantee ทิ้งเตงเชื่อเสียเท่าที่หังบูดากาไอปอสีก็รู้นะสิเอาปอสีแล้วรู้ตัดตะกุยชุดสีไอโฮยะนั่นไม่ใจกว่า他们是为人ชุดสีแล้วโฮยะ是โฮยะ他们是为โฮยะ人登位登名他们是为โฮยะ人得名รู้人ไป看一个โฮยะ人ว่าไม่講一句30歲呢碰死了你出真正โฮยะ水面咧的出咱来想人講天講你無捌我正都無做識俺講我正30歲那就死了這布達講假如有原因有結果所以布達講這個人伊要來出世做好嘅人伊是正是有報時但係報時了本就愛過有戒他們叫做戒拜好嘅人就要過5項對我嘅物件莫做事我係物件莫做事逐過這個人愛來出世逐過當回事所以你看有的人真係大量你講這我人想馬仔要去叫做新巴巴老人經你愛參觀無你是叫做什麼馬當正嘅老人經阿伯你愛參觀無那這阿伯大量我好20塊參加老人唔是阿伯啦講一個洋人啦我參20塊你愛來無你冇做緊來啦買啦我無用你去到咯我要去拍山豬所以我要去拍山豬這邊一出一地人這邊一去休息就清啦伊要死禽獸本會曉想哎呀我攤下就清了我要死了我6個囝大隻佢哋臭嘅追要過唔通講人小囝禽獸本小囝所以這邊有當時這個山豬着傷了伊要死的時想哎呀我無做半項人讀我了我的囝無人顧我的囝食就死伊予這個山豬無好伊要斷開的針聲伊結完伊人做我無做半項伊人讀我要報仇所以冤仇心結了所以後過你看這個山豬有當時死了伊出世做蛇出世做蛇了你看這個人拍山豬故事10年前伊袂記了針無針伊去個長個房要去放尿暗暝了一隻蛇捧起青來來偷要食嘎達布魯咱長個房有當時有這嘎達布魯伊去食嘎達布魯食了食毛食了上飽袂行所以要嚇喘較天光伊才要行所以這個人20年前拍這隻山豬了針無針伊入去長個房伊無看到蛇打落去你蛇吼落去冤仇報了所以這個世界咱要知攏總有原因有結果所以今日人看不大講
保死就爱做好，特别做好就要受戒，头一项不杀生，卖好只活物件死，达归咱出事是当会受。第二项咱唔通偷窃，咱若是达归爱偷窃，达归出事趁食真正坎坷。若是无偷窃，过了保死啊！你人看有的人啊，伊唔使去找雷来找伊的。因为虾米事？伊唔捌偷窃，伊大量刀卡手人，所以不大讲第二项唔通偷窃。第三项你知无？真正一人也未交缘的时候，即爱情的时候，阿来打另外，了咧查某伊 girlfriend 讲阿来袂了，真正亲哦。行到了小看手，特别交缘落去啊，切伊拍家己交命，你人捌看咧款的人哦，哎呀，故事安尼青谈安怎咧，自己咁交落小拍，了才老人袂晓讲，冲着啦，这只猪，这只好，慢慢会使交缘，使到好食猪，有当时猪食好分有，因为我有一个朋友。伊个查某是好家人的查某囝，按这个好家人的查某囝是这个是小猪，按咱个查甫人小好，特别因为个查某人有放假有累，话一声呢，个查甫人好是好分囝，所以这边去看，多头变分有当时。拄食好分有，所以这个着饭下面拢总是无影的，不大讲一对直打落来，原因就是讲交缘了唔通乱做，有个人交缘了，个原在去找个 friend， 找 boyfriend 也是对别人的无，呀，这个是叫邪因，结果对来大概来出事做人，伊个家庭爱乱。第四项不大讲，卖骗话，所以你其他都无冤受人。你人捌看亲情五鬼，也是朋友好好，嘛在无在你看到你变面走，嘿，我就无名，我就无讲伊，伊会是行亲，有人落火伊，原因对这落对打落来，对咱故事，咱的吹无过，所以结果不大讲拍到对来了，伊故身间人拍到对来了。你今日冤受人真正济，所以唔通骗话。第四项，所以第五项忽看到，虾米事有人来出事，真正聪明，真正好记住；虾米事有人来出事，戆戆呆呆，即这边食酒的事。你人看一个人若是食酒，三号款的人食酒，一号款的人来食酒就一咪困，伊爱出事，伊较戆戆呆呆。就看到人伊食酒了，伊个嘴袂掂的，伊个嘴了袂堪的，但伊个酒了，伊个automatic家己主动缩的。所以这个人爱出去半笑，你看世间的人半笑真正济啊！应该讲你莫讲，无应该讲你讲，大啲笑话，噶了。这个上 radio， 所以这个是半笑的人。个就款的人啊，食酒醉了倒来拍木镜拍咩啊？这个就是爱出事爱大笑啊！所以这不大家保持爱，修这个五戒爱。然后第三项 last 爱过唔通贪心。我大过，你人做生意人知，大过贪心人来做点心。你若是无贪人袂老路，你来贪人老路。你这个老啊钱啊，伊再讲路真要贪，所以伊真要好老路。了圣地第二项，咱的考拢总对圣地。你人若是若圣地无，冤受人无，未落地嘅，所以你看这个圣地爱改，咱戆相就是讲啊，不大讲啊，爱对着会路。像真正济人做这个开真正济唔着路，这个是叫做戆相。所以咱 as Buddhist， 咱对布达的家事，再讲这个离开世间了，今日你我一句话有讲，听 Mr. Sim 去出事了，人死将佛的家事讲，像一只蛇，腿卡，
后来抓走了，越卡掉嘿。所以今日Mr. Sim 是去出事了，越上古越卡掉的这边，特别人安尼对感情，这个卡的也去大部分啊感动着心，安尼看着伊上甲伊有伫安尼，所以这个啊阿无话讲 sentiment 会感动着心有，所以人应该啥讲啊？你抓这个去大部分爱有礼貌，且有 respect 这个物件。所以咱 respect 是 respect， 咱不应该无样是啥做，安尼虾米事？那是咱是啥做啊？看咱要讲啊，你知无故事甲看咱无像，你人做生意人知，故事赚钱真正用，看咱赚钱真艰苦，开钱真正用。and then 这个雷啊，那是讲无应该开，咱唔通开；应该开，咱要开。无应该开是虾米叫做无应该开？教父的假是讲开了，伊无贪半项，这个就无应该开。虾米物件应该开？开了对 Mr. Sim 有利益，and 对这 Mr. Sim 有利益啥物啊？咱买一个大厝。咱啥礼貌甲伊，咱有人做这汤苏古啦，这个咖啡，会记好似我讲，这咖啡是代表包咧死人的布，了回上贴套这条咖啡，也是这条布，甲这个死人，了贴了我人摕来称，我人称，我人有介人，我人称，了我人回向功德互伊，所以伊谈。所以这个就是讲，咱就要对正武大的价值。咱看到我讲淡薄武大，安怎要伊离开世间？你看武大离开世间，你人看个人啊，死人要看无，伊啊一个 structure， 一块棒，人无观察，伊上古包包，咱伊系啲个 structure， 边啊伊系包，扎起来。你若是卡落去，你会看到咧死人，特别人早起死会包带，那咧本是上早起死会包带，会包死嘛在早起带。Christian 本是上，咱当人安尼少真正济，爱济日，爱上7日、5日、3日，所以这个咱当人风俗这边无像。咱当人有观察下落去，咱富的点声，伊死了伊包布，一end包，包了伊人淋油，伊人烧。特别教富的家事，那是一个富高道的人死，小本下，大本下，按印度。伊人有时沉落海，互富家本有，按富的点声，有在家人，伊人死了，沉伫山，互一个老者闪落大锅食。所以啊，教富的家事，这个是卡，安怎做本不要紧。所以看啊，今日咱来做安尼样，买一个大厝，互了啥呢？咱做一个。无应该开，咱无开；无应该开，就是像你看有个人做白厝啊，外面拍路过，咚咚锵了做啥？后来到了无应该，安尼虾米事啊？后来物件本真正济累摊啊！这个人讲做啥物啊？人叫这真正济行啊！我唔知啦，我知讲从长了个啊，样做咩功德啊？搞小妹啊，了了回上亮咧，用卡踢了小妹了去跳的是门起来，这个了是啥做？这个咱对不离心，咱无信，所以这个物件生这个累起来好。人，嗰一项我要讲看房慢，唔通去做这看房，人家这里啊，教父的大事看房是无影。所以真正是人讲拢无影，伊讲就真正准。就这个我咪讲上次，我咪反正我讲，saya tamu taruh pasya orang punya periuk nasi. So
这个我唔系讲小字，你人知，这个物件照顾嚟讲，这个是无影的。咱希望伊就好，所以他那我要今日要讲淡薄咱的这个历史。你人看他那咪实心这边啊，头一行你人看卡尾纸无，真正济我要讲人听，虾米事卡尾纸无。